오늘의 쾌변 날씨입니다. 매일매일 쾌변하고 싶으시다면 장부터 체크해 보셔야 할 것 같습니다. 아랫배가 늘 더부룩하고 팽팽하게 가스가 차시는 분, 대변 후에도 시원하지 않고 잔변감이 남아있는 분, 변이 물고 화장실에 자주 가시는 분, 이런 분들에게는 건강한 장을 위한 대장 영양소인 식이섬유 섭취를 늘리는 것이 현명한 방법인데요. 보건복지부에 따르면 국민 1인당 일일 평균 식이섬유 섭취량은 19.8g으로 한국인 영양섭취 기준에 따른 권장량에 미치지 못하는 수준이라고 합니다. 쾌변을 위해서는 풍부한 식이섬유 섭취가 중요하다는 사실. 그래서 식물성 식이섬유가 풍부하게 함유된 나우미가 굵고 시원한 쾌변의 해결책으로 제시되고 있는데요. 부드러운 배변 활동, 변의 부피를 팽창시켜 굵고 시원한 쾌변을 할 수 있게 도움을 주는 나우미. 식물 성분으로 장기간 섭취해도 안전하고 장운동의 리듬을 되살려 자연스러운 쾌변 습관까지 되찾아주는 나우미. 지금 전화 주시면 나우미 3일 무료 체험분을 드립니다. 3일간 드셔보시고 효과 확인 후 구매 결정하세요. 이상 오늘의 쾌변 날씨였습니다.